나와요? 이불이요? 이불 여기 있어 이불. 아 이불 있어요? 근데 여기 경제적. 너무 슬프다. 그러면 불 꺼진 거 아니죠? 연기가 빠져야 돼. 이거는 뭐야? 바로 이어서 먹게 하나 사와? 아니, 다 먹을래? 아니, 이따가. 올라가. 너 이쪽에 쌓여있어.
진짜 예쁘네. 아빠. 엄마 올 때까지 더. 엄마 오고 있어. 이거랑 오고 있어. 지금 5시까지가 그 브레이크 타임이었는데. 기다리는 거야? 그래서? 감사합니다. 이렇게 나오는구나. 여기다 보고 하시면 넣으세요. 네. 어? 주면 돼. 나한테 좀. 이걸 넣으면 되나 봐. 이거 될것 같아. 이거 그냥 넣어버릴까? 그냥 어차피 자를게. 네. 어떻게 먹네. 고추 매울 수 있으면 조심해 먹어.